드미플리에 드미플리에 하나 해주시고 다시 드미플리에 두번 숨쉬고 그랑플리에 하나 깊게 내려갔다가 뒤꿈치 땅 누르고 올라올게요 그 다음 앞으로 폴드 보라 숨 쉬면서 올라온 다음에 이번엔 뒤로 숨 쉬면서 넘어갔다가 턴듀 거쳐서 2번 똑같이 드미플리에 하나 드미플리에 두개 그 다음 그랑플리에 깊게 내려가서 올라와주고 이번엔 폴드 보라 양옆으로 갈게요 바 잡은 손쪽으로 그 다음 그 다음은 바깥쪽으로 통 플리에 2번 다음에 4번을 하는데요 오늘은 6번으로 해서 폴드 보라를 해볼게요 앞으로 2번은 나갈거에요 2 3 4 앞으로 내려간 다음에 올라올 때 무릎 구부려주면서 등같이 동그랗게 이번엔 뒤로 뒤로 넘어갔다가 올라와서 무릎 구부려주고 한번 더 뒤로 넘어갔다가 척추 같이 숨 쉬어주면서 그 다음 5번 드미플리에 하나만 하고요 5번 앙호에서 스테이 그랑플리에 하나 깊게 내려가서 뒤꿈치 땅 누르고 이번엔 폴드 보라 앞 옆 뒤까지 갈거에요 앞 옆 뒤에까지 갔다 온 다음에 5번 룰루베 업 해서 발란스까지 해주시면 됩니다 혹시 발란스가 어려우신 분들은 5번 포지션에서 팔 앙호한 상태로 기다려주시면 될 것 같아요 순서를 다 외우셨으면 이제 음악과 함께 맞춰볼까요? 룰루베 업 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 아멘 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 아멘